弟兄姊妹有好多好嘅問題或者補充，咁呢就前邊呢我哋擺咗個咪，當你要補充或者發問嘅時候呢就自便，咁啊大家都可以聽到同埋錄到音嚇。嗱，我未必一定答到你，多數答唔到，只不過呢就係聽到可以翻去諗下，又可以研究下咁啊，或者下一次再見面嘅時候呢，有其他弟兄或者我哋做咗一啲search 之後呢，咁啊可以更加完滿嘅了解。好啦，毀滅者咁呢就呢一年呢呢一個形象呢就不停咁出現毀滅者。毀滅者呢，如果係印度教呢，其中一個呢就叫做 Shiva， 另外一個呢就叫做 Kali。咁我哋喺邊度見到 Shiva 呢個毀滅者嘅形象呢？咁喺瑞士同埋法國交界嘅地方，有一個好大嘅科學嘅 project， 叫做 Large Hadron Oscillator 或者 Accelerator。我而家睇睇下，呢個喺瑞士頂尖科學家研究嘅 CERN 呢個 project。Geneva, Switzerland. Here, buried over 300 feet beneath the earth, and covering a remarkable 17-mile expanse, is the largest and most complex machine ever created. The Large Hadron Collider, or LHC. Smashing tiny protons together at speeds of nearly 670 million miles per hour, the LHC creates such intense energy that some people are afraid it could actually create a black hole and swallow up the entire Earth. Geneva, Switzerland. Outside the headquarters of CERN's Large Hadron Collider is a 12-foot statue of the Shiva Nataraja, or the Dancing Shiva, one of Hinduism's most powerful gods. Lord Shiva is one of the three great gods of the Hindu teaching. He is the god of destruction. His job is to destroy, but it is in order to renew. He destroys and creates. His energy, the dance, he's considered the lord of the dance, a cosmic dance, and it is the dance of destruction and recreation. God Shiva is a complex character. It's very difficult to understand Shiva in one word, because he is the god of procreation, and he is also the god of destruction. He is also the god that destroys everything, because everything that is created must come to an end. 最頂尖科學園裏邊呢，喺正個大門口就有呢個印度教嘅 Shiva 毀滅者嘅像，因為成個 project 唔係引證科學，佢係嘗試打開另外一道空間嘅門。呢個世界係好黑暗，好黑暗，係好邪惡，好邪惡。咁啊，甚至咧喺呢一個科學園開嘅時候咧，成班科學家就跟住去跳頭先嗰個 Dance of Shiva 嗰個舞，跳嗰隻舞出嚟，跟住佢跳。呢個唔係一個科學嘅 project。EU 㗎，EU 投資，但係佢又整咗嗰個係哇嚇好啦。咁啊頭先個圖畫俾你睇過啦，一個就係 Shiva 啦，另外呢個毀滅者以一個女神嘅形象出咧，就係 Kali。咁最近我哋喺邊笪地方睇咗 Kali 呢個像咧，就喺 New York Empire State Building。On the 70th anniversary week of the bombings of Christians in Hiroshima and Nagasaki, in which uranium and plutonium-239 bombs were dropped on the respective cities, New York City decided to commemorate something else. Instead of remembering the bombings, they projected giant images of Kali, goddess of death, destruction, and time, onto the Empire State Building. Kali's images have been heralded on social media as breathtaking and beautiful. Kali is sometimes considered the female counterpart of Shiva, often called the destroyer deity. In almost every statue and art of Kali, she is shown with her tongue sticking out, sometimes with a third or all-seeing eye.
in addition to being portrayed carrying severed human heads and wearing other human body parts. Kali is often shown in blackface and is called the Dark Mother. Her image celebrates the birth of dark matter into the world and the coming of death and destruction. 我哋係進入一個好黑暗嘅年代，當然基督徒係盼望主嘅歸來，但係咧拜撒旦嘅咧就盡量希望神審判之前咧係打開呢個地獄之門，等佢可以控制到呢個世界，尤其係捉晒我哋啲基督徒或者猶太人翻嚟。所以好多時有啲世界事情發生，如果你唔用屬靈嘅眼光去睇，你係會睇唔通。好啦，咁啊繼續第5、第6、第7就係禍哉禍哉禍哉。而家睇下第6號啦。第一樣災禍過去了，還有2樣災禍要來。第6位天使吹號，我就聽見有聲音從神面前金壇的4角出來，吩咐那吹號的第6位天使說：把那捆綁在幼發拉底大河的4個使者釋放了。那4個使者就被釋放，他們原是預備好了，到某年某月某日某時要殺人的1/3。馬軍有2萬萬，他們的數目我聽見了。我在異象中看見那些馬和騎馬的，騎馬的胸前有甲如火，與紫瑪瑙並硫磺。馬的頭好像獅子頭，有火有煙有硫磺從馬的口中出來，口中所出來的火與煙並硫磺，這3樣災殺了人的1/3。這馬的能力是在口裡和尾巴上，因這尾巴像蛇，並且有頭，用以害人。其餘未曾被這些災所殺的人，仍舊不悔改自己手所做的，還是去拜鬼魔和那些不能看、不能聽、不能走、金銀銅木石的偶像，有不悔改他們那些兇殺、邪術、奸淫、偷竊的事。1/3嘅人要死。咁啊，約翰喺異象度咧係見到那些馬和騎馬的。嗱，呢個唔係像馬或者像騎馬的，係真係馬啊！但係個頭咧就像獅子頭，有火有煙有硫磺從馬嘅口中出來，口中出來嘅煙同埋火咧同埋硫磺殺咗全世界1/3嘅人。第4個印嘅時候死咗1/4，跟住咧係1、2、3、4個號咧都死好多人就冇講。到第6個號嘅時候咧，就死1/3。咁應該咧，如果係全球有70億人咧，就死咗35億啦。但係咧，未被呢啲災殺嘅，仍然唔肯悔改，仍然係拜偶像。外邦人嘅完全失明，跟住咧猶太嘅時間個鐘咧就開始行。隱蔽同埋公開嘅奧秘。我又看見另有一位大力的天使從天降下，披着雲彩，頭上有紅，臉面像日頭，兩腳像火柱。他手裏拿着小書卷，是展開的。他右腳踏海，左腳踏地，大聲呼喊，好像獅子吼叫。呼喊完了，就有7雷發生。7雷發生之後，我正要寫出來，就聽見從天上有聲音說：7雷所說的你要封上，不可寫出來。我所看見的那踏海踏地的天使向天舉起右手來，指着那創造天和天上之物，地和地上之物，海和海中之物，直活到永永遠遠的，啟示說：不再有時日了。但在第7位天使吹號發生的時候，神的奧秘就成全了。
正如神所传给他仆人众先知的佳音。我先前从天上所听见的那声音又吩咐我说：你去，把那踏海踏地之天使手中展开的小书卷取过来。我就走到天使那里，对他说：请你把小书卷给我。他对我说：你拿着吃尽了，便叫你肚子发苦，然而在你口中要甜如蜜。我从天使手中把小书卷接过来，吃尽了，在我口中果然甜如蜜。吃了之后，肚子觉得发苦了。天使对我說：你必指着多民、多國、多方、多王再說預言。除咗呢一 River Euphrates 放咗嗰4個使者，有2萬嘅兵出嚟，殺咗全球1/3嘅人。咁跟住佢見到個異象呢，係有個大力嘅天使披着雲彩，頭上有紅，一隻腳踏海，一隻腳踏地。跟住呢，就係起誓，就話時間到啦。全本聖經最唔明就係呢一段啦。大聲呼喊，好像獅子哮叫，呼喊完了就有7雷發聲。7雷發聲之後，我正要寫出來，就聽見從天上嘅聲音說：7雷所說的，你要封上，不可寫出來。又要話俾你聽，又唔俾你講，完全唔明啊！咁如果你哋某一天有啟示嘅時候呢，就最緊要話俾我聽，或者 email 我，或者係掟上呢個討論區，個個都了解啦。咁但係咧，通常講雷聲咧，我哋都聽唔到啦，號角聲應該聽到。咁第7號響嘅時候咧，最後嘅時間到啦。咁就叫約翰咧，就喺呢個使者手上面攞個小書卷，口中咧就甜如蜜，但係肚食咗落肚咧就發苦。有冇呢個經歷？有呢個經歷。好多時當神係俾你一啲嘅啟示，俾你知道一啲聖經裏邊嘅奧秘嘅時候，你係好開心。但係咧個口食完之後咧，你就苦啦，一個重擔喺你身上邊，不吐不快。俾咗你，你就有個責任去講出去。好似約翰咁啦，跟住咧就指着多民、多國、多方、多王要說預言，唔可以收埋，因為呢一啲神嘅啟示咧係建立肢體。咁第7個號咧，而家出咗未啊？出咗啦。咁跟住見到咩咧？咁有2個傳道人，有一根葦子賜給我，當作量度的杖，且有話說：起來，將神的殿和祭壇，並在殿中禮拜的人都量一量。只是殿外的院子要留下，不用量，因為這是給了外邦人的，他們要踐踏聖城42個月。我要使我那2個見證人穿着毛衣傳道1260天。他們就是那2棵橄欖樹，2個燈臺，立在世界之主面前的。若有人想要害他們，就有火從他們口中出來，燒滅仇敵。凡想要滅他們的，都必這樣被殺。這2人有權柄，在他們傳道的日子，叫天閉塞不下雨，又有權柄叫水變為血，並且能隨時隨意用各樣的災殃攻擊世界。他們做完見證的時候，那從無底坑裏上來的獸必與他們交戰，並且得勝，把他們殺了。他們的屍首就倒在大城裏的街上。這城按着靈意叫索多瑪，又叫埃及，就是他們的主釘十字架之處。從各民、各族、各方、各國中，有人觀看他們的屍首3天半，有不許把屍首放在墳墓裏。住在地上的人就為他們歡喜快樂，互相饋送禮物，因這2位先知曾叫住在地上的人受痛苦。
跟住咧係有一根葦子蘆葦啊，俾約翰咧去量度呢個聖殿。咁但係咧外院咧就唔需要，因為咧嗰度係要俾外邦人踐踏聖城42個月3年半嘅時間，最後嗰3年半。咁呢兩個見證人咧就要喺呢3年半裏邊咧傳道1260天。有好多人估呢兩個見證人係邊個咧？咁啊有啲係話以利亞，有啲嘅話係以諾，有啲人話係摩西咁，我就唔估啦。耶路撒冷要被外邦人踐踏，直到外邦人的日期滿了。耶路撒冷要被外邦人踐踏，直到外邦人嘅日期滿了。呢個日期咧就係呢度係最後嗰3年半啦。當中有冇人會回轉嘅？聖經有冇講呢段時間裏面呢班外邦人會唔會真係會因為見到啲災難，又見到啲見證係會回轉嘅咧？淨係見到佢哋唔肯悔改，回轉咗嗰啲就冇講，咁我就你估啦，要估啦，係好難，係好難。好似法老王咁，10個神蹟啊，到最後長子死埋，放走之後再要追，個心硬，完全盲。咁呢度講咧係做見證嘅時候咧，有好多嘅神蹟。咁但係你繼續睇咧，就係話3年半之後與呢個無底坑嘅獸交戰，而呢個獸咧係會得勝，把他們殺了。得勝呢個字喺啟示錄裏邊咧，即係代表殺咗啲基督徒或者殺咗啲猶太人咁解。後邊咧有陣時就冇話殺呢個字，就係講得勝，但你亦都知道咧係代表殺咁解。咁佢哋屍首擺喺呢個大城嘅街上邊，靈意咧就叫做所多瑪埃及，就是他們主釘十字架之處。咁啊實際即係耶路撒冷啦。咁啊住喺地上邊嘅人咧就歡喜快樂，因為呢兩個見證嘅死。咁佢哋快樂得幾耐咧？3年半，其實都唔會快樂。